हाय वेलकम टू अनुव्यूस। सो ई रोज प्रोमो चूस्ते इंको इधर आड़पल तैयार आड़ आट सो आदर आड़पल तरवा निखिल अंत इनको आड़ा ओके ओनली आट लेदे पर्सनल एक्ड़ो यदो तगल दाने गुरी अर्थमेंटो ना अलगे रेड टीम ब्लू टीम मध्य असले निजा लास्टर असले बकरा सो ई बकरा पकन पेटे मन की वेरे चूपा नो चा अलगे दाने क्या मुझे वीडियो नचते लाइक शेयर चाहिए अभिप्रायान वीडियो अंत तरह कामेंट चपंडी लाइक चेयड़ मर्चीपर लाइक वाले एमेंटे पद मंदी वेत पद मंदिर पद रकल अभिप्रायान ना रिव्यूस अड अपडेटा इंका एक् इंप्रूव अवालको इंका इंप्रूव इंका मैं अवटपुट इवान प्रयत्न सो मोता ओवराल वीडियो स्टार्ट मुझे मनमे खचिता रोहिणी ने नयन पवन पगड़क वीडियो अड़पेकूद सो अंत फैट चार प्रोमो चूस्ते अभी रोहिणी नबील का पड़को आलोटे कड़े दुले रोहिणी पर्सनलिटे नयन पवन पर्सनलिटा सो वीलिदर फैटे ग्रेट निलिदर फैटार ओ सूपर आड़पल्लू अमुमे वाल आलरे पिछले एला उवर तो एला फैट चेयर अंत वाल आल प्रिपेर आलरे आड़ेश दट वाल फैटे वाल फ्रेंड्स तोने वस्तुए सो ये फ्रेंड्स तो वस्तो वाल सायंत्र पैचअप का वील सिच्युशन अला कदा अना सर फैटो इदे फस्ट टाइम आना सर कत्ल आड़ सो मैं चूसी वील के आ स्पोर्टिंग एला सर आड़ा नैन कोई वीडियो चूसान मग मगा फील्ड आड़को अब्वा सूपर फिजिकल फैट अदी अटार कदा मैं आड़वा अदे मन स्पोर्टिवेस इवाल कदा अटार आ स्पोर्टिवेस वाल आड़वा आड़ा एस्पेषली बीबी एट बिग बॉस सीजन एट आड़वा आड़े आट तेरी हाटसअप चपासी एंकंटे कंपेर टू मगा की आड़वा इपड़ू एनर्जी लेवल तक उ एंत फैटना एंत बाडी बिल्डअप सर वाली एनर्जी मन को सो अला वीलो शक्ति मीचि पार्टी पड़ता चूँ दाखी हाटसअप चाली अलगे एक् अग्रेसिव वील शक्ति मीचि पोट पड़ती वाल दाने प्रेजर पड़ता अयो पापम अटा तप इक जेडर जेडर ईडेफ चेयलने एक्सार अबर्वे सो इदन अच्छे सो इत ओके दीन तरह नबील पृथ्वी मध्य डिस्कशन अभी नबील वील डिस्टर्ब पृथ्वी चालेजा सो ने ओडा पर्व नी ओडक उखर की पृथ्वी ओडा नबील टीमें गेलिंदी सो नबील आड़ा निर्णय वाले कटे सेफ मध्य बड़ा सो बड़ा गीत दर मल्ल डिस्टर्बेस एवं मुझे दाटा चूड़ा कदा संचालक दर पृथ्वी की हरितेज की गीत पेटने रांग अब आलरे वीडियो गीत पेटे बिग बॉस वाल टीम वालू गीत पेटा इंकोटेदा आ वस्तु पट्टे क्वालिफाइड वस्तु पट्टे क्वालिफाइडी गीत फ्राक्षन आफ सेकंड्स दाटे कैमरास चूड़े अला अब संचालक एम चूस्टो वाल टाइम के एम कहते हैं चेपेस्टर अंत सो इत कंप्लीट बिग बॉस वाल टीम तपे अभी पकन पेटी दीन तरवा मन निखिल एवरना निखिल पृथ्वी मध्य निखिल लक्ष्मी मध्य डिस्कशन दीन क्या मुझे चिन्ह विषय डिस्कशन चेयली निडियो मन अबर्व चुंटे निखिल को गौतम एपड़ता वाल टीम डिस्टर्ब सो अभी चूसी निखिल वेला कदा निखिल वेली लागदा लागतना अंत कंप्लीट लागे लागे अंक अबर्वे प्रेरण अदो वर्ड पड़े एफ वर्ड पड़ने दाखिल वैंने निखिल वट यू से अंदर आगड़ इधर ने लाकड़ा सो अदे ना प्रेरण की नोर लूज टंग एंत लूज टंग फ्रस्ट्रेषन इरीटेषन असल किचन लगे तने राणी अ फीलिंग इन रखा इवन अम्मा सर चेसते चाल कष्ट एंत बड़ी पॉजिटिविटी एंत नेगेटिविटी तन अलगे रोज रोज की निन्न लाइव ने टास्क अवाना मुझे निखिल की प्रेरण की इश्यू आई अदे निखिल दोश वाले मेन दोश दोश अच्छे निखिल वी एग् दोश कावाली एग् दोश वेसपेटी अड़का आलरे रश्मी वाले अड़का तरह मल्ल इक प्रेरण अड़ते प्रेरण यह मेनू प्रेरण रश्मी ने अड़ी विषय मल्ल रेडो सारी वी अ अड़ते प्रेरण यह मेनू प्लेन दोश एग् दोश लेने अंदर विषय प्रतीदी पट्टते नैन इदे वीडियो अंत चपाँसार अटवदी को इटवे आची तूची इलगे इलगे इस्ता है सैट अवसार अट इट चूसी चूड़न अवाली चूसी चूड़न एग् दोश कदा तन गुडतेमंटा इच्छे दाखिल लेदनेसर की ना निखिल चाल हटा अंत विषयानी एनक हटवरा अंत निखिल फुड विषय में एपड़ू कंप्लें लेते अभी कावाल फोन लेर वदा इलागे चस्तू उ
టీమ్ మధ్యలో ఏమైనా డిస్కషన్స్ వస్తే చేస్తూ ఉంటాడు, వాళ్ళు అందరినీ సర్ది చెప్తూ ఉంటాడు. తర్వాత ఎస్పెషల్ కిచెన్ దగ్గరకు వచ్చేసరికి అంత గోల చేసినట్టు ఎక్కడ కనబడదు మీరు ఎప్పుడైనా అబ్జర్వ్ చేస్తే. సో దానికి నో అని చెప్పేసి కట్ అయిపోయమాట. దానికి తర్వాత పృథ్వీ ఎంత బతిమలాడా, నబ్బిలు ఎంత బతిమలాడినా, యష్మి ఎంత బతిమలాడినా, ప్రేరణ వెళ్ళి సారీ చెప్పినా సరే అస్సలు ససేమే తగ్గేలేదు అబ్బాయి. సో ఆ చిరాకు ఒకటి ఉంది, ఆ చిరాకుతో వచ్చాడు ఆట ఆడారు. సో ఈ చిరాకు, ఆ చిరాకు కూడా ఉంది. ఇంకొక చిరాకు ఏంటి, గౌతమ్. అసలు బిగ్ బాస్ తీసుకున్న డెసిషనే నిఖిల్కి నచ్చలేదు. గౌతమ్ యష్మి ప్రేరణ ఆడమే నచ్చలేదు. గౌతమ్కి నిఖిల్కి ఒక పక్క నుంచి కోల్డ్ వార్ నడుస్తుంది. ఆ బ్యాటరీ మనకి కొట్టుకున్నారా, అక్కడ కొట్టుకున్నారా. ఆ తర్వాత ఏంటి, పృథ్వీ సారీ గౌతమును యష్మి కలిపి డాన్స్ చేశారు. వాళ్ళిద్దరూ డాన్స్ వేస్తుంటే నాకు మండుతుంది అన్నాడు. అంటే గౌతమ్ మీద ఎక్కడో ఒక మంట మాత్రం అలా కంటిన్యూ అవుతుంది. దీని తర్వాత నిన్న నామినేషన్స్లో ఇష్యూస్ అయ్యాయా, పృథ్వీ గురించి ఏదో మాట్లాడుతుంటే నిఖిల్ మామూలుగా వస్తేనే గౌతమ్ ఏమయ్యా నువ్వు ఒకళ్ళతో తీసుకున్నావు లాయర్ కింద అని చెప్పేసి అక్కడ మళ్ళీ అక్కడ ఇష్యూ అయిందా. సో ఇలా కోల్డ్ వార్ అయితే అవుతుంది. ఇటు ఆట వైపు ఉంది, ఇటువైపు పర్సనల్గా కూడా యష్మి తనతో క్లోజ్గా బిహేవ్ చేసి ఏం చేసిన కంప్లీట్గా అందరి ముందు ఎక్స్పోజ్ అవ్వలేకపోతున్నారు. కానీ ఆ మంట అయితే ఉంది. సో ఇవన్నీ ఒక గౌతమ్ మీద, ఎలా అయినా గౌతమ్ని ఆడించకూడదు, గౌతమ్ ఆటలో ఉండకూడదు అని డిసైడ్ అయిపోయాడు. సో అందుకనే ప్రోమోలో కూడా యష్మి అడుగుతుంది కదా, వై ఓన్లీ గౌతమ్, నబీల్ కూడా మెగా చెప్ అయ్యాడు కదా అనేసి, అంటే అదంతా నాకు తెలియదు రా, గౌతమ్ ఉండొద్దు అంతే అంటున్నాడు. అంటే ఏంటి, గౌతమ్ ఆడకూడదు అంటే నీకు వాళ్ళకొక రూల్ వీళ్ళకొక రూల్ అని లేదు కదా, అక్కడ క్లియర్గా తెలిసిపోతుంది గౌతమ్ ఆడకూడదు అంతే, గౌతమ్ బయటకు పంపించేయాలి. సో ఇది పెట్టుకున్నాడు అనమాట. అక్కడ యష్మి అందిమాట, నాకు టీంకి నేను ఒక ప్రామిస్ చేశాను, ఎందుకంటే తన టీం లీడ్ తీసుకుంది కదా, తన టీం లీడ్ కానీ వాళ్ళ టీం గెలిస్తే తన టీంకి ఏమైనా ఆప్షన్ వస్తే ముందు తన పక్కకి వెళ్ళిపోయి వాళ్ళకి ఇద్దరు ప్రయారిటీ ఇస్తానని. కానీ నిఖిల్ గట్టిగా లేదు, గౌతమ్నే తీయాలి, గౌతమ్నే తీయాలి, నువ్వు గౌతమ్ని ఎందుకు సపోర్ట్ చేస్తున్నావు, ఇది ఒక మంట, గౌతమ్ నాతో ఫైట్ చేసి గౌతమ్ని ఎందుకు మనం సపోర్ట్ చేస్తున్నావని. అంటే అక్కడ గివప్ ఇచ్చేస్తుందా, ఇవ్వదు కదా, తన టీం కదా, ఎలా గివ్ అప్ ఇస్తుంది. సో ఇది ఒక మంట బాగా పెట్టేసుకున్నాడు అనమాట. అందుకనే గట్టిగా ఫైట్ చేశాడు, గౌతమ్ తీయాలి, ఆఖరికి గౌతమ్ని తీసేశారు. అంటే ఇక్కడ బకరా అయ్యింది ఎవరు, గౌతమే బకరా అయ్యాడు, గౌతమే లాస్ అయిపోయాడు. ఇంకొకటి, నిఖిల్ వచ్చి ప్రేరణ వాళ్ళ దగ్గర వీటి అది గట్టిగా గుంజుతుంటే ప్రేరణ, నీకు గౌతమ్ వచ్చి అక్కడ ఉంటే నీకు కళ్ళు చెడబెట్టాయో, ఆర్ యూ హ్యాపీ నవ్ అంటుంది. అదేంటి, తను తన టీంను ప్రొటెక్ట్ చేసుకోవడానికి ఏదన్నా చేస్తాడు, ఆర్ యూ హ్యాపీ నవ్ అంటే గౌతమ్ వాళ్ళ టీంలో లేడా, వీళ్ళ టీం వేరే వాళ్ళ టీం వేరా, ముగ్గురు కలిపి ఒకటే టీం కదా, అసలు ఏం మాట్లాడతారో అర్థం కాదు వీళ్ళు ఒక్కొక్కసారి. సో మొత్తానికి గౌతమ్ వాళ్ళ టీంలో ఉన్నా సరే పరాయి పడే వీళ్ళకి, ఈ వాళ్ళు వచ్చి పక్క టీం కూడా వచ్చి గట్టిగా అడిగేసరికి ఇచ్చిన మాటను కూడా పక్కన పెట్టేసి, నాకు తెలిసినంత వరకు నిజమైతే మాత్రం పక్కన పెట్టేసి గౌతమ్ని పక్కన ఇచ్చిన మాటను పక్కన పెట్టేసి గౌతమ్ తీసి పక్కన పెట్టేసింది, ఇది ఎంతవరకు సబ్బవుతుంది. సో ఈ అది ఓకే. సో మళ్ళీ ప్రోమోలు ఏంటి, ఏడుస్తున్నాడు, ఎందుకు ఏడుస్తున్నాడు, నాకు ఎవరు లేరు అని చెప్పేసి ఆట దగ్గర ఐ డోంట్ వాంట్ టాక్ టు ఎనీ బడీ అంటున్నాడు, నాకు ఎవరు లేరు నేను సింగిల్ అంటున్నాడు. ఎందుకని, ఉక్రోషం, ఏదో జరిగిపోతుందని, ఏదో జరిగిపోతుందేమోనని భయం. సో నిఖిల్ ఏంటంటే ఇటు ఆటకి ఇటు పర్సనల్ లైఫ్ని రెండు మిక్స్ చేసి అది గేమ్లో తీసుకొచ్చేస్తున్నాడు. అది ఎప్పటికీ కూడా మంచి పద్ధతి కానే కాదు. ఎప్పుడైతే నువ్వు పర్సనల్గా ఆట విషయంలో పర్సనల్ అయిపోయావో నీ గేమ్ వెళ్ళిపోయినట్టే, నీవు సర్దేసుకుని వెళ్ళిపోయినట్టే. నిఖిల్ ఇప్పటికైనా రియలైజ్ అవుతాడో లేదో నాకు తెలియదు, ఎందుకంటే పిక్స్ ఎమోషన్స్ అన్ని ఫుల్ పిక్స్లో ఉన్నాయి, బయట పడట్లేదు. విషయం ఏంటంటే యష్మికి ఏమైనా ఉంటే బయటపడవద్దు, నిఖిల్ కెమెరాస్ ముందు వాటి ముందు వీటి ముందు బయట పడకుండా గేమ్ ఆడుతున్నాడు. ఇలాంటి గేమ్ ఎప్పటికీ డేంజరస్. నాకైతే ఇదే అనిపించింది, మీకేమనిపించింది కామెంట్ చేసి చెప్పండి. అలాగే ఈ వీడియో మీకు నచ్చితే లైక్ చేసి షేర్ చేయండి, మీ ఎవరిపై కామెంట్ చేయడం అసలు మర్చిపోకండి. టేక్ కేర్, బాయ్ బాయ్.